바다 보고 왔어? 응. 바다 너무 귀엽게 나왔어. 꼬리는 거 아니야? 여기 진짜 청 그림 있는데? 청 그림? 너무 귀엽다. 가지라. 굴이거든. 응, 가져가. 가져가라고? 뿅.
놀래미 2마리, 학꽁치 1마리 남았네. 엄마 무서워. 내가 딴거 붙이고 있어. 딴거 붙이고 있어. 아 저기요. 젓가락으로 해. 갯바위 내려가다가 다리 삐끗한데. 남은 거 있긴 한데 여기 한테 나갔잖아. 여기 엄마가 병원에 넣어서 맞추는 중인데